วุฒิอสังหาเนาะครับ ครับ สวัสดีครับ ครับ สวัสดีครับ สวัสดีค่ะ สวัสดีครับ พี่น้องบ้านหนองสังเนาะครับ ครับ สวัสดีครับพี่น้อง ผมเล่าจังหวะครับ พาพี่น้องเข้าวัดอีกแล้วครับมื้อนี้ อันนี้ก็เป็นพี่น้องที่มาร่วมงานบุญกฐินนะครับ พี่น้อง พี่น้องก็เริ่มมาเรื่อยๆ ครับ ครับ อ๋อ อันนี้พี่น้องไทบ้านดินดำเด้อครับ ครับ สวัสดีครับ มื้อนี้พาพี่น้องมาทำบุญอยู่วัดป่ากิตติพรพุทธารามนะครับ พี่น้อง บ้านนาคอย ตำบลยอดชาติ อำเภอวังยาง จังหวัดนครพนมครับพี่น้อง มื้อนี้ก็เป็นมื้อบุญกฐินเนาะครับ ของบ้านนาคอยเฮา บ้านนาคอยของเฮาก็มีหลายงานเนาะครับพี่น้อง แต่ละปีก็สิมีงานบุญเดือน 9 บุญเดือน 10 แล้วก็บุญออกพรรษาเนาะ แต่บุญออกพรรษาปีนี้ผมบ่ได้มาร่วมงานกับพี่น้องเนาะครับ ครับผม อ๋อ สวัสดีครับ สวัสดีครับ อ๋อ พี่น้องมาร่วมบุญกฐินเนาะครับ อันนี้ก็สิมีงานบุญออกพรรษา แล้วก็ครบรอบ ตอนนี้ก็มาฮอดบุญกฐินเนาะครับพี่น้อง อันนี้ก็พี่น้องกำลังเริ่มทยอยมานะครับ อันนี้เป็นท่านผู้ช่วยนะครับ สวัสดีครับ สวัสดีครับ ผมก็สิพาพี่น้องเข้าไปภายในวัดนะครับ พี่น้องก็มาร่วมงานหลายครับ ปีนี้ก็ครบรอบมาฮอด อ้าว เฮ้ย สวัสดีครับ โอ้ สวัสดี สวัสดี ครับผม ครับ อันนี้เป็นหมู่นะครับ หมู่เรียนหนังสือนำกันเนาะครับ เป็นอยู่ออสเตรเลียเนาะครับพี่น้อง ก็มื้อนี้เป็นบุญกฐิน ครบรอบมาฮอดบุญกฐินเนาะครับ อ้าว พี่สุรัตน์ อ้าว อ๋อ สวัสดีครับ พี่น้อง สวัสดี มาสิทน สวัสดีครับผม ก็แต่ละปีก็สิมีหลายงานเนาะ บุญประเพณีของท้องถิ่นบ้านนาคอยเฮาเนาะครับ แต่บุญออกพรรษาผมบ่ได้มาร่วมงานกับพี่น้องนะครับ นี่เป็นพี่น้องบ้านนาคอยครับ เดี๋ยวก็สิพาพี่น้องเข้าไปเตรียมใส่บาตรเนาะ ตามกำหนดการบุญกฐินก็สิมีใส่บาตรพระภิกษุสามเณรเนาะ ตอนเช้า แล้วก็เสร็จพิธีสงฆ์พระฉันข้าวเรียบร้อยแล้วก็สิมีถวายกฐินเนาะครับ เห็นก่อนหน้านี้เห็นไปอยู่ไอ้ออสเตรเลียเนาะ อ๋อ กลับมาแล้ว อ๋อ กลับมาแล้วครับ อันนี้พี่น้องก็เริ่มทยอยมานะครับ อ๋อ อันนี้ท่าน สอบต. เจอกันอีกแล้วครับ ไอ้ สอบต. บ้านสามแยกนะครับ พี่น้องก็มารวมตัวกันเนาะ เพื่อที่สิรอใส่บาตรนะครับ บาตรพระภิกษุสามเณรในมื้องานบุญกฐินเนาะครับ พี่น้องก็เริ่มทยอยเข้ามาเนาะครับ ก็มีบุญกฐินของงานบ้านนาคอยเนาะครับ บ้านนาคอยเฮานี่ก็มีบุญครับ บ้านนาคอยของเฮานี่ก็มีงานบุญหลายบุญเนาะครับ มาประจบกันแต่ละปีเนาะครับ สำหรับปีนี้ก็มื้อนี้ถืกมื้อบุญกฐินเนาะครับพี่น้อง สำหรับบุญกฐินปีนี้ ประธานนำปีนี้ก็มีครอบครัวของแม่พานแก้วนะครับ ครอบครัวพ่อเบียนแม่พานแก้ว แล้วก็มีนายพิคเนต รัตดาวันจักรพงศ์เนาะ นางสาวเบญจมาศ นายวโรดมนะครับ แล้วก็นางสาวอัญญลักษณ์ แสนสุริวงศ์นะครับ พร้อมครอบครัว เพิ่นเป็นประธาน กฐินปีนี้เนาะครับพี่น้อง แล้วก็มีประธานนำอีก ปีนี้ก็มีคุณจำรูญ ชนินทราเวชนะครับ นี่แหละครับ อันนี้ก็ให้พี่น้องได้ชมบรรยากาศเนาะ อันนี้พี่น้องที่มารอใส่บาตรนะครับ สำหรับเช้าของมื้อบุญกฐินมื้อนี้ บ้านนาคอยเฮาก็สิมีงานบุญหลาย โอ้ เจอพี่น้องไทบ้านไทสกลนะครับ สวัสดีครับ สวัสดีครับ พี่ทุยครับ ครับ ไอ้หมอครับ สวัสดีครับ อันนี้เป็นบรรยากาศพี่น้องรอตักบาตรในเช้าของวันที่ 4 นะครับพี่น้อง เช้าของวันที่ 4 พฤศจิกายน ซึ่งเป็นมื้อร่วมบุญกฐินของวัดป่ากิตติพรพุทธารามนะครับพี่น้อง บ้านนาคอยของเฮาก็แต่ละปีก็สิมีงานบุญหลายงานบุญเนาะครับพี่น้อง ก็สิมีงานบุญเดือน 9 แหน่ บุญเดือน 10 แล้วก็บุญออกพรรษาเนาะครับ อันนี้ก็ครบรอบมาฮอดบุญกฐินเนาะครับพี่น้อง บุญออกพรรษาผมบ่ได้มาร่วมงานนำพี่น้องนะครับ ก็อันนี้ผมก็ได้มีโอกาสมาร่วมงาน มีโอกาสมาร่วมงานกับพี่น้องในบุญกฐินเนาะครับ สำหรับกฐินปีนี้เนาะครับ สำหรับกฐินปีนี้ก็สิมีประธาน คุณพ่อเบียน แม่พานแก้ว แสนสุริวงศ์นะครับ พร้อมครอบครัว ครอบครัวของเพิ่นก็สิมีนายพิคเนต นางสาวรัตดาวัน แล้วก็นายจักรพงศ์ แล้วก็นางสาวเบญจมาศเนาะ นายวรดม แล้วก็นางสาวอัญลักษณ์ แสนสุริวงศ์นะครับ อันนี้ก็เป็นบุตรหลานของคุณพ่อเบียน คุณแม่นาฏเนาะครับ แล้วก็มีประธานร่วมอีก คือคุณจำรูญ ชนินทราเวชนะครับ นี่เพิ่นก็มาเป็นประธานร่วมในงานบุญกฐินนะครับ อันนี้พี่น้อง อ้าว น้องเซ็นทรัล เจอทุกงาน สวัสดีครับ สวัสดีครับ เจอทุกงานน้องเซ็นทรัลครับ สวัสดีครับ สวัสดีครับ อ๋อ พี่น้องบ้านสีทนครับ มาร่วมงานบุญกฐินนำเด้อครับ อันนี้มีพี่น้องบ้านนาคอยครับ อาจารย์สร้างเจดีย์ในครั้งนี้ไว้ อันนี้สิเป็นกล้วยทอดนะครับ สาธุบุญนำครับ พี่น้องจากนครพนมนะครับ ก็มาร่วมงานบุญกฐินครับ โรงทานก็มาจากบ้านนาทงมังเนาะครับ ในระหว่างรอพระออกมารับบิณฑบาตนี่ ผมก็สิเลาะโรงทานให้พี่น้องได้เบิ่งเนาะครับ ก็สิมีโรงทาน เป็นโรงทานของน้องขวัญ สวัสดีครับ ทางญาติธรรมสายบุญ อ๋อ ญาติธรรม สายธรรมวัดป่านานิมิตรค่ะ อ๋อครับ บุญ ร่วมกันเกือบ 10 ชีวิต ขนมสายบัวน่าทานนะครับ น่าทาน น่าทานค่ะ อร่อย อร่อย อ้าวค่ะ ครับ เดี๋ยวผมก็สิพาพี่น้องเลาะเบิ่งโรงทานซะก่อนเนาะครับ ระหว่างรอพระที่ออกมารับบิณฑบาตนะครับ ครับ อันนี้ก็เป็นพี่น้องมาออกโรงทานนะครับ โรงทานขนมใบเตยแม่ขวัญเรือนนะครับ พี่น้องจากนครพนมครับ อันนี้เป็นโรงทานบ้านนาทงมังนะครับ อันนี้พี่น้องมารอใส่บาตรในมื้องานบุญกฐินเนาะครับพี่น้อง พี่น้องมาจากหลายบ้านเนาะที่มาร่วมงาน อันนี้ก็เป็นพี่น้องจากบ้านสีทนเนาะครับ พระเริ่มออกมาบิณฑบาตแล้วนะครับพี่น้อง อันนี้เป็นบรรยากาศเนาะ บรรยากาศพี่น้องมารอใส่บาตรในมื้อบุญกฐินของวัดป่ากิตติพรพุทธารามเนาะครับ อันนี้หลวงพ่อก็เริ่มออกมารับบิณฑบาตเนาะครับ หลวงปู่เบา โอภาโส เจ้าอาวาสวัดป่ากิตติพรพุทธารามเนาะครับพี่น้อง ก็เริ่มออกมารับบิณฑบาต อันนี้พี่น้องก็มาร่วมงานหลาย จากหลายบ้านเนาะครับ อันนี้เป็นบุญกฐินของบ้านนาคอยเนาะ บ้านนาคอย ตำบลยอดชาติ อำเภอวังยาง จังหวัดนครพนมของเฮาเนาะครับพี่น้อง หลวงพ่อก็เริ่มออกมารับบิณฑบาตเนาะครับ หลวงปู่เบา โอภาโส สมณศักดิ์ทางสงฆ์กับพระครูสามารถกิตติคุณเนาะ เจ้าคณะอำเภอวังยาง นาแกเนาะครับ หลวงปู่เพิ่นก็เป็นเจ้าคณะอำเภอสองอำเภอเนาะครับพี่น้อง ฝ่ายธรรมยุตเนาะ ณรมาร่วมงานกันหลายครับ มาจากหลายวัดเนาะครับ ในเขตอำเภอวังยาง อำเภอนาแกเนาะครับ จังหวัดนครพนม อันนี้ก็สิเป็นพี่น้องมาร่วมงานบุญกฐินของบ้านนาคอยเนาะครับ พี่น้องต่างบ้านก็มาร่วมงานหลายเนาะครับ แต่บ้านนาคอยของเฮานี่ก็สิมีงานบุญหลายงานเนาะครับ แต่ละปีก็สิมีบุญเดือน 9 บุญเดือน 10 แล้วก็งานบุญออกพรรษา แต่ละปีก็สิซ้ำๆกันเฮ็ดงานบุญมาเรื่อยๆเนาะครับ สำหรับมื้อนี้ก็สิเป็นบุญกฐินเนาะครับ บุญกฐินประจำปีเนาะครับ อ้าว น้องอาร์ตี้ วันนี้เป็นสังกะรีได้น้องอาร์ตี้มื้อนี้ครับ น้องอาร์ตี้ เดอะกรีนแลนด์ อันนี้ก็ผมก็ถ่ายบรรยากาศบิณฑบาตตอนเช้าในมื้อวันที่ 4 พฤศจิกายน มื้อนี้เป็นมื้อบุญกฐินของบ้านนาคอยเนาะครับ บ้านนาคอยก็มีวัดประจำก็คือวัดป่ากิตติพรพุทธารามเนาะครับ ตำบลยอดชาติ อำเภอวังยาง จังหวัดนครพนมครับพี่น้อง